बीएससीसी ज्ञान के एक और नए वीडियो में मैं नितेश भैया आप सभी लोगों का स्वागत करता हूं। तो आज के इस टॉपिक में हम लोग क्लास 12 सेमेस्टर 3 के हिस्ट्री के चैप्टर 1 यानी सोसाइटी एंड पॉलिटी ऑफ इंडिया 10th एंड 17th सेंचुरी विथ रेफरेंस टू ट्रैवलर्स अकाउंट यानी पर्यटकों का विवरण বাংলা ভার্সনে পর্যটকদের বিবরণের পরিপ্রেক্ষিতে ভারতের সমাজ ও রাজনীতি यानी हिस्ट्री चैप्टर 1 के कुछ बहुत ज़्यादा इंपॉर्टेंट एमसीक्यूज को सॉल्व करेंगे। বাংলা ভার্সন বুঝেছো আজকে হিস্ট্রির চ্যাপ্টার 1 এর সবচেয়ে ইম্পর্টেন্ট এমসিকিউ আমরা চর্চা করব এবং সাথে সলভও করব। তো দেখে নিয়ে আসুন এক একটা করে সমস্ত এমসিকিউ আমরা সলভ করতে থাকি। তোমাদেরকে ভিডিওটা ভালো লাগলে অবশ্যই লাইক कमेंट और शेयर করে দিবে। तो देखिए यहाँ मैंने सुविधा के लिए बेंगोली वर्सन और हिंदी वर्सन दोनों वर्सन के क्वेश्चंस दिए हैं। তোমরা নিজেদের ভার্সনের মতো এটাকে সলভ করে নেবে। তো প্রথম কোশ্চেন দেখো, আল বিরুনি কোথা থেকে এসেছিলেন বা আল বিরুনি কোন দেশের পর্যটক ছিলেন। हिंदी वर्सन अल बिरुनी कहाँ से आया था या अल बिरुनी किस देश के पर्यटक थे। ये बहुत ज़्यादा इंपॉर्टेंट क्वेश्चन है। বাংলা ভার্সনও জানোই হয়তো অনেকে স্টুডেন্টরা জানো, খুব ইম্পর্টেন্ট। এই চ্যাপ্টারে আমাদেরকে জানতেই লাগবে যে কোন পর্যটক কোন দেশ থেকে ভারতে কিন্তু এসেছিলেন। ठीक है, तो हिंदी वर्सन भी साथ साथ ही आप अपना सॉल्व कीजिएगा, मैं बांग्ला वर्सन का आंसर बताते रहूँगा। तो আল বিরুনি কোথা থেকে এসেছিলেন এর সঠিক অ্যান্সার হবে অ্যান্সার সি, उज्बेकिस्तान या ख्वाराज़म। उज्बेकिस्तान या किस क्या कहते हैं इसको, ख्वाराज़म। ये आंसर सही होगा। ठीक है, सब लोग নোট ডাউন कर लेना বা টিক করে নিবে সবাই নিজের মতো। ঠিক আছে, তো যাওয়া যাক দ্বিতীয় প্রশ্নে। তো দ্বিতীয় প্রশ্ন দেখে নাও, আল বিরুনি ভারতে আসেন কত সালে। हिंदी वर्सन अल बिरुनी कब भारत आया था। तो इसका आंसर सब लोगों को पता है, তোমরা নিজেরা অ্যান্সারটা করো। আল বিরুনি ভারতে আসেন কত সালে এর সঠিক অ্যান্সার হবে 1017 यानी ऑप्शन बी यानी 1017 साल यानी 1017 খ্রিস্টাব্দে আল বিরুনি কিন্তু ভারতে এসেছিলেন। ठीक है, तो चलते हैं नंबर 3 নম্বর কোয়েশ্চেন দেখো, আল বিরুনি কার শাসনামলে বা শাসনকালে ভারতে এসেছিলেন। हिंदी वर्सन अल बिरुनी किस शासक के शासनकाल में भारत आया था यानी अल बिरुनी कार शासनकाले ভারতে কিন্তু এসেছিলেন। এর অ্যান্সার হবে ऑप्शन बी मोहम्मद गजनी। हिंदी वर्सन आंसर क्या होगा इसका, ऑप्शन बी महमूद गजनी। ठीक है, सब लोग नोट डाउन कर लेना। এরপরে 4 নম্বর কোশ্চেনটি দেখে নাও, আল বেরুনি কত বছর ভারতে ছিলেন। हिंदी वर्सन अल बिरुनी भारत में कितने वर्षों तक रहा। ठीक है, कितने सालों तक अल बिरुनी भारत में रहा था। এর সঠিক অ্যান্সার হবে ऑप्शन सी প্রায় 13 বছর। हिंदी वर्सन ऑप्शन सी होगा, लगभग 13 साल तक अल बिरुनी भारत में रहा था। এরপরে 5 নম্বর কোশ্চেনটা দেখে নাও, আল বিরুনি কোন গ্রন্থ রচনা করেছিলেন। हिंदी वर्सन अल बेरुनी द्वारा लिखी गई पुस्तक कौन सी है। खूब इम्पॉर्टेंट এটা কিন্তু अल बिरुनी কোন গ্রন্থ রচনা করেছিলেন এর অ্যান্সার হবে आंसर ए किताब उल हिंद। इसका आंसर क्या होगा हिंदी वर्सन, इसका आंसर होगा ऑप्शन ए किताब उल हिंद। ठीक है, बहुत ज़्यादा इंपॉर्टेंट क्वेश्चन है ये, याद रखना। इस चैप्टर में हम लोगों को हर एक पर्यटक के परिचय और उनके काम और उनके भारत आगमन का समय, किसके शासनकाल में आए थे, ये सब जानना ही होगा। 6 নম্বর কোশ্চেনে কি লেখা আছে দেখো, মার্কো পোলো কোথা থেকে এসেছিলেন মানে ভারতে এসেছিলেন। মার্কো পোলো কাহা সে আয়া থা বা মার্কো পোলো কোন দেশের পর্যটক তিনি ছিলেন। এটা নিজেরাই করো। মার্কো পোলো কোথা থেকে এসেছিলেন অপশন দেওয়া আছে দেখো, कहाँ से आए थे ऑप्शन दिया गया है, देखिए मैं टाइम दे रहा हूँ आप लोगों को।
खुद ही कमेंट करते जाइएगा, ठीक है? নিজেরা নিজেরা কমেন্টও করবে কোনটা তুমি পেরেছো। তাহলে মার্কো পোলো কোথা থেকে এসেছিলেন? এর সঠিক অ্যান্সার হবে এ, ইতালি, यानी इटली से मार्को पोलो भारत आए थे। 7 নম্বর কোশ্চেনে কি লেখা আছে দেখো, মার্কো পোলো ভারতে আসেন কত সালে? হিন্দি ভার্সন, মার্কো পোলো ভারত কব আয়া থা? ঠিক আছে, মার্কো পোলো কত সালে ভারতে এসেছিলেন? এর সঠিক অ্যান্সার হবে ऑप्शन ए 1292 খ্রিস্টাব্দে। इसका सही आंसर क्या होगा हिंदी वर्सन? 1292 ईस्वी में मार्को पोलो भारत आए थे। 8 নম্বরের কোশ্চেনটাও দেখে নি। মার্কো পোলো কার শাসনামলে বা কার শাসনকালে ভারতে এসেছিলেন? हिंदी वर्सन, मार्को पोलो किसके शासनकाल में भारत आया था? इसका सही आंसर क्या होगा? चलो मैंने कुछ समय दे दिया है आप लोग को, टिक করে নাও, নিজে থেকে করে নাও। এর সঠিক অ্যান্সার হবে ऑप्शन ए चोल शासक। हिंदी वर्सन ऑप्शन होगा ऑप्शन ए चोल शासक। दक्षिण भारत के जो चोल शासक था उनके समय में मार्को पोलो भारत आए थे और दक्षिण भारत में ही रहे, फिर वो चीन चले गए थे। 9 নম্বর কোশ্চেন देखिए, বাংলা ভার্সন ভালো করে দেখবে। মার্কো পোলোর লেখা বিখ্যাত বই কোনটি? हिंदी वर्सन, मार्को पोलो ने अपनी यात्राओं का विवरण किस ग्रंथ में दिया है? मार्को पोलोर লেখা বিখ্যাত গ্রন্থ কোনটি? এটার সঠিক অ্যান্সার হবে, একটু সময় দিয়ে দিচ্ছি ভাবার জন্য তোমাদেরকে। आप लोग सोचिए, थोड़ा सा मैं समय भी दे दे रहा हूँ, बाद में आंसर तो बता ही दूंगा। এর সঠিক অ্যান্সার হবে ऑप्शन ए द ट्रैवलर्स ऑफ मार्को पोलो। देखिए ऑप्शन में लिखा ही हुआ है द ट्रैवल्स ऑफ मार्को পোলো, ये सही आंसर होगा। এরপরে দেখো 10 নম্বরে কি লেখা আছে, ইবন বতুতা কোথা থেকে এসেছিলেন? हिंदी वर्सन, इब्ने बतूता कहाँ से आए थे, यानी किस देश के पर्यटक थे? बहुत ইম্পর্টেন্ট है, ইবন বতুতা কোথা থেকে এসেছিলেন? এর সঠিক অ্যান্সার তোমরা পারবেই, অবশ্যই পারবে তোমরা। ইবন বতুতা কোথা থেকে এসেছিলেন, কোন দেশের পর্যটক ছিলেন? এর সঠিক অ্যান্সার হবে ऑप्शन बी मोरक्को, यानी इब्ने बतूता कहाँ से आए थे, किस देश के पर्यटक थे? मोरक्को। टिक कर लेना, बहुत ज़्यादा इम्पॉर्टेंट है। 11 নম্বরে বলছে ইবনে বতুতা মানে ইবন বতুতা ভারতে আসেন কত সালে? 11 नंबर में क्या कहा गया? इबन बतूता भारत कब आया था? बहुत ज़्यादा ইম্পর্টেন্ট। ইবন বতুতা ভারতে কত সালে এসেছিলেন? এটার অ্যান্সার হবে অপশন, বলো সবাই বলো, এর অ্যান্সার হবে ऑप्शन सी 1333 খ্রিস্টাব্দে। हिंदी वर्सन, इसका सही आंसर होगा ऑप्शन सी 1333 ईस्वी में। ठीक है, अगर आप लोगों को वीडियो अच्छा लग रहा है तो प्लीज़ लाइक भी कर देना, সবাই লাইক করে দিবে, শেয়ার করে দিবে, কমেন্ট করে দিবে। 12 নম্বর কোশ্চেনটা দেখে নাও, ইবন বতুতা কার শাসনামলে বা কার শাসনকালে ভারতে এসেছিলেন? हिंदी वर्सन, इब्ने बतूता किस शासक के शासनकाल में भारत आए थे? चलो आप लोगों को कुछ समय दे दे रहा हूँ सोचने के लिए, তোমরা অ্যান্সার করো, কমেন্টেও লিখতে পারো। ঠিক আছে, ইবন বতুতা কার শাসনকালে ভারতে এসেছিলেন? এর সঠিক অ্যান্সার হবে অপশন, এর সঠিক অ্যান্সার হবে ऑप्शन बी मोहम्मद बिन तुगलक। हिंदी वर्सन समझ ही गए, ऑप्शन बी सही आंसर होगा। এরপরে দেখো 13 নম্বর কোশ্চেনে কি বলছে, ইবন বতুতা কত বছর ভারতে ছিলেন বা ভারতে বসবাস করেছিলেন? हिंदी वर्सन, इब्ने बतूता भारत में कितने साल रहा? ভারতে তিনি কত বছর বসবাস করেছিলেন? মনে রাখবে এরকম কোশ্চেনে না একটা ট্রিক আছে, এর আগে প্রায় লেখা থাকবে, এক্স্যাক্ট তো কেউ एग्जैक्ट সময়ের জন্য তো কেউ থাকতো না, তাই তো? हिंदी वर्सन समझ गए, ऐसे क्वेश्चन में ना लगभग लगा होगा ऑप्शन में, ठीक है? 1 साल, ये जो ऑप्शन में देखो प्राय लिखा থাকবে, लगभग लिखा होगा, तो आंसर तो तुम लोग समझ ही गए। तो ইবন বতুতা কত বছর ভারতে ছিলেন? প্রায় 8 বছর, यानी ऑप्शन बी लगभग 8 साल तक इब्ने बतूता भारत में रहे थे। এরপরে 14 নম্বরে দেখো সবচেয়ে ইম্পর্টেন্ট কোশ্চেন,
ইবন বতুতার লেখা বিখ্যাত গ্রন্থ কোনটি? हिंदी वर्सन इब्ने बतूता की लिखी विख्यात पुस्तक का नाम क्या है? सबको पता ही होगा, समस्त स्टूडेंटरा जाने এটা খুব ইম্পর্টেন্ট কোশ্চেন। ইবন বতুতার লেখা সবচেয়ে বিখ্যাত গ্রন্থ কোনটি? তোমরা সবাই টিক করে নাও, বলো ইবন বতুতার সবচেয়ে বিখ্যাত গ্রন্থ। এটার উত্তর হবে অপশন এ রেহালা। এখানে রিহলা হয়ে গিয়েছে হিন্দি ভার্সনের জন্য, এটার आंसर কি হবে? रेहाला। ठीक है, इसका आंसर क्या होगा हिंदी वर्सन तुम लोग का रिहला। ठीक है, किताबुल रेहाला जो है रेहला कहते हैं, यही उनके द्वारा लिखी सबसे इम्पोर्टेंट जो क्या है ग्रंथ है। 15 নম্বর কোশ্চেনটাও দেখে নাও। নিকোলো কন্টি কোথা থেকে এসেছিলেন বা কোন দেশের পর্যটক ছিলেন? हिंदी वर्सन निकोलो कॉन्टी कहाँ से आए थे, यानी किस देश के पर्यटक थे जो भारत आए थे? তোমরা পারবে তো? বলো এটার উত্তর কি হবে? নিকোলো কন্টি কোথা থেকে এসেছিলেন ভারতে? এটার উত্তর হবে ऑप्शन बी इताली। इसका जो आंसर होगा वो क्या होगा हिंदी वर्सन? ऑप्शन बी इटली होगा। याद रखिएगा इस चैप्टर में हम लोग हर एक पर्यटक के बारे में डिस्कस करेंगे। याद रखिएगा ये चैप्टर ही पर्यटक के बारे में है, तो यह बहुत ज़्यादा इम्पॉर्टेंट है। ठीक है, এরপরে কি বলছে 16 নম্বরে দেখে নাও। নিকোলো কন্টি ভারতে আসেন কত সালে? হিন্দি ভার্সন নিকোলো কন্টি ভারত কব আয়ে থে? এটার উত্তর কি হবে? নিকোলো কন্টি কবে ভারতে আসেন? তোমরা বুঝতেই পারছো আজকের টপিকে আমরা এই চ্যাপ্টারে সমস্ত পর্যটক তারা কোথা থেকে এসেছিলেন, কবে এসেছিলেন, কার শাসনকালে এবং ভারতে কত বছর থেকে ছিলেন, কোন গ্রন্থ তারা লিখেছিলেন, এই সমস্ত টপিকটা আমরা কিন্তু আজকের এই ভিডিওতে কভার করছি। ঠিক আছে, এটাকে কিন্তু ভালো করে নোট ডাউন করে রাখবে। ঠিক আছে, তাহলে বলো নিকোলো কন্টি কবে ভারত আসেন, কত সালে? इसका सही आंसर এর যে সঠিক উত্তর হবে অপশন এ 1440 খ্রিস্টাব্দে, यानी 1440 ईस्वी में निकोलो कॉन्टी भारत आए थे। এরপরে 17 নম্বরে কি লেখা আছে দেখো। নিকোলো কন্টি কার আমলে ভারতে এসেছিলেন বা কোন সাম্রাজ্যের সময় তিনি কিন্তু ভারতে তিনি এসেছিলেন? हिंदी वर्सन निकोलो कॉन्टी किस काल में या किस साम्राज्य के समय भारत आए थे? इसके आंसर बताइए आप लोग। নিকোলো কন্টি কোন সাম্রাজ্যে ভারতে এসেছিলেন? দক্ষিণ ভারতের একটা বিখ্যাত যে সাম্রাজ্য ছিল, বুঝেই গেছো তোমরা। নিকোলো কন্টি এসেছিলেন विजयनगर साम्राज्य। ऑप्शन ए होगा इसका सही आंसर। कौन सा ऑप्शन होगा? ऑप्शन ए विजयनगर साम्राज्य। 18 नंबर क्वेश्चन का आंसर करते हैं। चलिए 18 নম্বরে কোশ্চেন অ্যান্সার করে নি। নিকোলো কন্টির ভ্রমণ বৃত্তান্ত কোথায় পাওয়া যায় বা কোন গ্রন্থে পাওয়া যায় এই কথাটা আছে। হ্যাঁ, हिंदी वर्सन निकोलो कॉन्टी के यात्रा विवरण का उल्लेख कहाँ मिलता है, यानी निकोलो कॉन्टी का विख्यात किताब का नाम पूछा है। ऑप्शन देख के ही आप लोगों को समझ में आ ही रहा होगा, है ना। নিকোলো কন্টির যে বিখ্যাত গ্রন্থ যে তিনি লিখেছিলেন সেটা অপশন কি হবে? অপশন বি। দেখো লেখাই আছে দ্য ট্রাভেলস অফ নিকোলো কন্টি। অপশন বি হোগা দ্য ট্রাভেলস অফ নিকোলো কন্টি। এরপরে 19 নম্বরটাও কিন্তু সলভ করে নেব। এখানে আমরা যত পসিবল যত পর্যটক আছেন সবার কিন্তু কোশ্চেন অ্যান্সার एमसीक्यू स्टाइले কিন্তু सॉल्व করব, যাতে কোনো অসুবিধা পরীক্ষায় কিন্তু না হয়। हम लोग सभी पर्यटकों के बारे में यहाँ पर जानेंगे। ठीक है, 19 नंबर है আব্দুর রাজ্জাক কোথা থেকে এসেছিলেন, মানে কোন দেশের পর্যটক ছিলেন। 19 नंबर देखो हिंदी वर्सन अब्दुल रज्जाक कहाँ से आए थे? इसका सही आंसर देखो सब लोगों को पता ही होगा। बांग्ला वर्सनও सॉल्व करो। আব্দুল রাজ্জাক কোথাকার পর্যটক ছিলেন? এটা সঠিক উত্তর হবে उत्तर बी, ऑप्शन बी समरकंद, यानी पारस्य। समरकंद फारस इसका सही आंसर होगा। তাহলে 20 নম্বরেরটাও করে নি। আব্দুর রাজ্জাক ভারতে আসেন কত সালে? আব্দুর রাজ্জাক भारत कब आए थे? इसका आंसर क्या होगा? আব্দুর রাজ্জাক কত সালে ভারতে এসেছিলেন? এটা সঠিক উত্তর হবে ऑप्शन बी 1442 খ্রিস্টাব্দে। इसका सही आंसर क्या होगा? ऑप्शन बी 1442 ईस्वी में अब्दुल रज्जाक भारत आए थे। এরপরে 21 নম্বরটার উত্তর আমরা করে নিই।
देखे नहीं 21 नंबर का क्वेश्चन का आंसर करते हैं। क्या लिखा है बांग्ला वर्सन देखो, আব্দুর রাজ্জাক কার শাসনামলে বা কার শাসনকালে ভারতে এসেছিলেন। हिंदी वर्सन अब्दुल रज़ाक किसके शासनकाल में भारत आए थे, है ना। अब्दुल रज़ाक कार শাসনকালে ভারতে কিন্তু এসেছিলেন। এটা সঠিক উত্তর কি হবে তোমরা সবাই জানো, এটা সঠিক উত্তর হবে অপশন এ, বিজয়নগর সাম্রাজ্যে এসেছিলেন, স্পেশালি देवराय द्वितीय शासनकाले। विजयनगर साम्राज्येर देवराय द्वितीय के शासनकाल में अब्दुल रज़ाक भारत आए थे। एरपरे 22 नम्बर प्रश्नेर उत्तरटा करे नी। अब्दुल रज़ाक कौन ग्रंथ लिखेছিলেন। हिंदी वर्सन अब्दुल रज़ाक की पुस्तक का नाम क्या है, जो फेमस विख्यात पुस्तक थी। अब्दुल रज़ाक কোন বিখ্যাত গ্রন্থ লিখেছিলেন, খুব ইম্পর্টেন্ট কোশ্চেন এটা, ঠিক আছে। সবাই জানো তোমরা আব্দুল রাজ্জাক কোন বিখ্যাত গ্রন্থ লিখেছিলেন। এর সঠিক উত্তর হবে ऑप्शन ए मातला उस सदाइन। हिंदी वर्सन क्या होगा इसका, ऑप्शन ए मातला उस सदैन। এরপরে 23 নম্বর কোশ্চেন, ফ্রান্সোয়া বর্নিয়ে কোথা থেকে এসেছিলেন বা কোন দেশের পর্যটক ছিলেন। फ्रांसोआ बॉर्निए कहाँ से आए थे। फ्रांसोआ बॉर्निए, है ना, कहाँ से आए थे। इनके तो नाम में ही फ्रांसोआ है, देखो तो इनार नाम ही फ्रांसोआ रही। तो ऑप्शन की होबे, ऑप्शन होबे बी फ्रांस, उच्चारण ही फ्रांसोआ, है ना। इसका तो उच्चारण में ही फ्रांसोआ बॉर्निए, तो इसका आंसर होगा फ्रांस, ठीक है, ऑप्शन बी। এরপরে দেখো 24 নম্বরে, বর্নিয়ার यानी বর্নিয়ে फ्रांसोआ বর্নিয়ে ভারতে আসেন কত সালে। হিন্দি ভার্সন বর্নিয়ে ভারত কব আয়ে থে। অনেক ইম্পর্টেন্ট, ফ্রান্সোয়া বর্নিয়ে ভারতে কত খ্রিস্টাব্দে এসেছিলেন। এর সঠিক উত্তর কি হবে তোমরাও নিজেরা নিজেরা করো। এর সঠিক উত্তর হবে ऑप्शन सी 1660 খ্রিস্টাব্দে। इसका सही आंसर क्या होगा हिंदी वर्सन 1660 ईस्वी में, यानी ऑप्शन सी इसका सही होगा। 25 নম্বরে কি কোশ্চেন রয়েছে দেখো, ফ্রান্সোয়া বর্নিয়ে কার শাসনামলে ভারতে এসেছিলেন, মানে किसके शासनकाल में বর্নিয়ে भारत आए थे। কার শাসনকালে, কোন সম্রাট বা সুলতান ছিল সেই সময় যখন ফ্রান্সোয়া বর্নিয়ে ভারতে এসেছিলেন। आंसर करो सब लोग, देखते हैं आप लोग कितना सकते हो। फ्रांसोआ बॉर्निए कार शासनकाले এসেছিলেন। इसका सही आंसर होगा ऑप्शन ए औरंगजेब। এর সঠিক উত্তর কি হবে ঔরঙ্গজেব। ঔরঙ্গজেবের শাসনকালে বর্নিয়ে ভারতে এসেছিলেন। 26 নম্বরেরটাও দেখে নি। বর্নিয়ারের লেখা গ্রন্থ কোনটি, মানে বর্নিয়ারের লেখা বিখ্যাত গ্রন্থ কোনটি। बॉर्निए ने अपनी यात्राओं का विवरण किस ग्रंथ में दिया था। बहुत ज़्यादा इम्पोर्टेंट, বর্নিয়ে কোন বিখ্যাত গ্রন্থ লেখেন, তাহলে তিনি ঔরঙ্গজেবের সময় এসেছিলেন, তাই তো। ঔরঙ্গজেব কে ছিলেন, মুঘল সম্রাট, है ना। औरंगजेब के छिलेन मुगल सम्राट थे ना औरंगजेब। तो বর্নিয়ারের লেখা বিখ্যাত গ্রন্থ কোনটা হবে, ऑप्शन ए ट्रैवल्स इन द मुगल एम्पायर। ऑप्शन ए होगा ट्रैवल्स इन द मुगल एम्पायर, ये सही आंसर होगा। 27 नंबर प्रश्नेर उत्तर तो प्राय सबाई जानबे। 27 नंबर क्वेश्चन का आंसर तो सबको पता ही होगा। कलहन द्वारा रचित विख्यात ग्रंथ कौन सी है। कलहन द्वारा रचित विख्यात ग्रंथ কোনটি, ঠিক আছে। এটা তোমরা নিজেরাই করো। কলহন কোন বিখ্যাত গ্রন্থ লিখেছিলেন। इसका सही आंसर क्या होगा, সঠিক উত্তর বলো, ऑप्शन डी রাজতরঙ্গিনী। इसका सही आंसर होगा ऑप्शन डी রাজতরঙ্গিনী। যদি জিজ্ঞাসা করে রাজতরঙ্গিনীতে কোন রাজ্যের ইতিহাস লেখা আছে, রাজতরঙ্গিনী में किस राज्य का इतिहास लिखा हुआ है, तो ये भी पता होगा आप लोगों को। কাশ্মীরের ইতিহাস কিন্তু রাজতরঙ্গিনীতে লেখা রয়েছে। किसने लिखा है, কলহন। কলহন দ্বারা রচিত গ্রন্থের নাম কি, রাজতরঙ্গিনী, যেখানে তিনি কাশ্মীরের ইতিহাস বর্ণনা করেছেন। এরপরে 28 নম্বর কোশ্চেন, দুয়ার্তে বারবোসা কোথা থেকে ভারতে এসেছিলেন, বা দুয়ার্তে বারবোসা কোন দেশের পর্যটক ছিলেন। हिंदी वर्सन दुआर्ते बारबोसा
किस देश के पर्यटक थे या कहाँ से आए थे? তাহলে বলো বারবোসা কোন দেশের পর্যটক ছিলেন? কোন দেশের ছিলেন? অপশন দেখে নাও ভালো করে। दुआर्ते बारबोसा किस देश के पर्यटक थे? इसका सही आंसर होगा ऑप्शन बी, पोर्तुगल। তিনি পর্তুগিজ পর্যটক ছিলেন। इसका सही आंसर क्या होगा? पोर्तुगल। ठीक है, दुआर्ते बारबोसा একজন পর্তুগিজ পর্যটক ছিলেন। অপশন বি सही होगा इसका। 29 নম্বর কোশ্চেনটা দেখে নি। দুয়ার্তে বারবোসা ভারতে কবে এসেছিলেন? हिंदी वर्सन दुआर्ते बारबोसा भारत कब आए थे, यानी কোন বছর কোন সালে তিনি ভারতে এসেছিলেন? তিনি কোন পর্যটক ছিলেন? পর্তুগিজ। তো কত খ্রিস্টাব্দে তিনি ভারতে এসেছিলেন? হিন্দি ভার্সন भी बताओ, উত্তর করো তোমরা। দুয়ার্তে বারবোসা ভারতে এসেছিলেন কত খ্রিস্টাব্দে? তিনি এসেছিলেন 1500 খ্রিস্টাব্দে। ऑप्शन सी 1500 ईस्वी में दुआर्ते बारबोसा भारत आए थे। सबको याद रहेगा 1500 খ্রিস্টাব্দে তিনি কিন্তু ভারতে এসেছিলেন। মনে রাখবে এই চ্যাপ্টার থেকে কিন্তু কোনো না কোনো পর্যটকদের পরিচয় সম্পর্কেই কিন্তু কোশ্চেন দিবে, তাই ভালো করে এই সব নোট ডাউন করে রাখবে। 30 নম্বরটা দেখে নি। দুয়ার্তে বারবোসা কোন রাজ্যের শাসনকালে, এখানে রাজ্যের হয়ে গিয়েছে, বা কোন রাজার শাসনকালে ভারতে এসেছিলেন? दुआर्ते बारबोसा किस शासक के शासनकाल में भारत आए थे, বা কোন সম্রাটের শাসনকালে তিনি কিন্তু দুয়ার্তে বারবোসা ভারতে এসেছিলেন? इसका सही आंसर क्या होगा? কোন রাজ্য ছিল সেই সময়, বা কোন শাসক ছিলেন সেই সময়? ठीक है, कौन से राज्य थे, कौन से राज्य में आए थे और किस शासनकाल में? इसका सही आंसर होगा ऑप्शन डी, विजयनगर साम्राज्य के, है ना, विजयनगर साम्राज्येर विशेषत कृष्णदेव रायर शासनकाले তিনি এসেছিলেন। খুব ইম্পর্টেন্ট। इसका दुआर्ते बारबोसा विजयनगर साम्राज्य এসেছিলেন কোন সম্রাট বা কোন রাজা ছিলেন সেই সময়? कृष्णदेव राय। विजयनगर साम्राज्य के कृष्णदेव राय के शासनकाल में दुआर्ते बारबोसा भारत आए थे। नेक्स्ट 31 নম্বরে কি আছে দেখো। दुआर्ते बारबोसा ভারতে কত বছর ছিলেন? दुआर्ते बारबोसा भारत में कितने वर्षों तक रहे थे? इसका ट्रिक तो मैंने बताया ही है आप लोगों को। এর তো একটা শর্টকাট ট্রিক আমি বলে দিয়েছি যে কোন পর্যটক কত বছর ভারতে থাকেন, একটা মানে রাফলি একটা इमेजिन करा है जे তিনি प्राय এত বছর কিন্তু ভারতে ছিলেন। तो इसका आंसर आप लोगों को पता ही होगा, लगभग लिखा होगा या नहीं भी लिखा तो आप लोगों को तो पढ़ना ही है। तो दुआर्ते बारबोसा ভারতে কত বছর ছিলেন? ऑप्शन सी प्राय 16 বছর তিনি কিন্তু ভারতে ছিলেন। हिंदी वर्सन क्या होगा? प्राय लगभग 16 वर्ष तक তিনি वे भारत में दुआर्ते बारबोसा भारत में रहे थे। এরপরে 32 নম্বরের কোশ্চেনের অ্যান্সারটাও করে নি। দুয়ার্তে বারবোসা রচিত বিখ্যাত গ্রন্থের নাম কি? हिंदी वर्सन दुआर्ते बारबोसा द्वारा लिखी गई प्रसिद्ध पुस्तक कौन सी है? देखो यहाँ पर ऑप्शन में ही देख के ही आप लोगों को समझ में आ ही जाएगा। তোমরা অপশনটা দেখেই কোনো কোনো সময় কিন্তু বুঝতে পারবে যে সঠিক উত্তর কোনটি হবে। তো এই প্রশ্নের সঠিক উত্তর কোনটি হবে? এই প্রশ্নের সঠিক উত্তর হবে ऑप्शन बी, बुक ऑफ दुआर्ते बारबोसा। ठीक है, हिंदी वर्सन देख लो, बारबोसा की यात्राएं, बुक ऑफ दुआर्ते बारबोसा, ऑप्शन नंबर बी इसका सही होगा। 33 নম্বরটাও দেখে নি। পর্যটকদের যুবরাজ কাকে বলা হয়? हिंदी वर्सन पर्यटकों का युवराज, प्रिंस ऑफ द ट्रैवलर्स किसे कहा जाता है? पर्यटकों का युवराज। বাংলা ভার্সন বলো, পর্যটকদের যুবরাজ কাকে বলা হয়? খুবই ইম্পর্টেন্ট কোয়েশ্চেন কিন্তু এটা, টিক করে নাও, স্টার করে নাও। পর্যটকদের যুবরাজ বলা হয় কাকে? এটার অ্যান্সার হবে, সবাই ভাবো, টিক করো, এর সঠিক উত্তর হবে অপশন সি, ইবনে বতুতা বা ইবন বতুতাকে বলা হয়। इसका सही आंसर क्या होगा? ऑप्शन सी, इब्ने बतूता को पर्यटकों का युवराज कहा जाता है। बहुत ज़्यादा इम्पॉर्टेंट है। कुछ किताबों में इसका गलत भी आंसर दिया हुआ है, मिस्टेक हो जाता है, लेकिन आप लोग रीचेक कर लीजिएगा। 34 নম্বর তো সবাই জানবে।
হিন্দুস্তানের বা ভারতের টিয়া পাখি বা তোতা পাখি काके बोला है? तोता ए हिंद यानी हिंदुस्तान का तोता किसे कहा जाता है? बहुत ज़्यादा इंपॉर्टेंट है, सभी को पता ही होगा। ठीक है, अच्छे भारतेर तोता पाखी व हिंदुस्तानेर तोता पाखी काके बोला है? इसका सही आंसर आप लोग ही बताइए। इसका सही आंसर होगा ऑप्शन बी, आमिर खुसरो व आमिर खसरू के बोला है। ठीक है, ऑप्शन बी इसका सही होगा। 35 নম্বরেরটা দেখে নাও, লাস্ট কোয়েশ্চেন। সোমপুর মহাবিহার কোথায় অবস্থিত? हिंदी वर्सन, सोमपुर महाविहार कहाँ स्थित है? ये भी इम्पोर्टेंट है। सोमपुर महाविहार एटी कोथाय अवस्थित। देखा ना ऑप्शन की आछे, ऑप्शन देख लो सब लोग, सही आंसर बताइए ऑप्शन देख के। তোমরা করেছো, অবশ্যই করেছো, তোমরা অনেক ভালো করে পড়াশোনা করছো আমি জানি। তো সোমপুর মহাবিহার কোথায় অবস্থিত? অপশান সি হবে এটার সঠিক উত্তর, बांग्लादेश। বা অপশানে থাকবে पहाड़पुर। बांग्लादेश के पहाड़पुर में सोमपुर महाविहार जो मंदिर है वो स्थित है। ठीक है, तो ये हो गया आज का क्लास। আমি যত ইম্পর্টেন্ট এখানে যত পর্যটক ছিলেন, পর্যটকরা ছিলেন, কোথা থেকে এসেছিলেন, তারা কবে এসেছিলেন ভারতে, কোন সম্রাট বা কোন সাম্রাজ্যে তারা এসেছিলেন, ভারত সম্পর্কে তাদের বিখ্যাত গ্রন্থ বা তাদের ফেমাস ওয়ার্ক, ঠিক আছে, এই সমস্তটা এই ভিডিওতে কভার করেছি। তোমরা কিন্তু ভালো করে এটা নোট ডাউন করে নিবে আর নোটস ভালো করে বানিয়ে নিবে, ঠিক আছে, যাতে তোমাদের পরীক্ষায় কোনো অসুবিধা না হয়। ঠিক আছে, এটা বারবার পড়লে তোমরা ভালো করে মুখস্থ করতে পারবে বা মনে রাখতে পারবে। বারবার যদি দেখতে থাকো এমসিকিউ তো তোমাদের পরীক্ষা, বারবার যদি দেখতে থাকো তাহলে তোমাদের একটা মনে থাকবে আর তোমরা কিন্তু ভালো করে পরীক্ষাও দিতে পারবে। আমি আগের ভিডিওতে বলে দিয়েছি যে তোমাদের ओएमआर शीट কিভাবে ভরতে হয়। हिंदी वर्सन भी समझ ही गए होंगे। इससे पहले वाले वीडियो में भी मैंने बता दिया है कि ओएमआर शीट कैसे फिलअप किया जाता है। अगर आपको नहीं पता तो वो वीडियो भी आप लोग ज़रूर देखिएगा। यदि आप लोगों को इस वीडियो से कोई भी नॉलेज मिला है, कोई भी ज्ञान मिला है या फिर वीडियो अच्छा लगा है तो इस वीडियो को एक लाइक, कमेंट और अपने दोस्तों के साथ शेयर ज़रूर कीजिएगा और बहुत कड़ी मेहनत कीजिए क्लास 12 में अच्छा रिजल्ट करने के लिए। ये एमसीक्यू बेस्ड क्वेश्चन होगा आप लोगों का सेमेस्टर 3 में। বাংলা ভার্সন বুঝেইছো, এমসিকিউ বেসড কোশ্চেন হবে তোমাদের কিন্তু 40-এ 40 আনার কিন্তু চেষ্টা করতে হবে। ঠিক আছে, নেক্সট সেমিস্টারের কথা কিন্তু ভাববে না, সেখানে ব্রড কোশ্চেন রয়েছে। এই সেমিস্টারে তুমি যদি 40-এ 40 আনতে পারো কিন্তু নেক্সট সেমিস্টার তোমাদের জন্য জলের মতো সহজ কিন্তু হয়ে যাবে। আশা করছি তোমাদেরকে এই ভিডিওটা ভালো লেগেছে। তোমরা সবাই নোটস তৈরি করে নাও, হিন্দি ভার্সন, বাংলা ভার্সন। তোমরা জানো আমি দুটো ভার্সনকেই পড়াই, তাই দুটো ভার্সনেই আমাকে কিন্তু বলতে হয় বা নোটস দিতে হয়। তোমরা বুঝবে, অবশ্যই বুঝবে, ঠিক আছে। তাই আজকের জন্য এই ভিডিওটা এখানেই শেষ করছি। দেখা হবে নেক্সট চ্যাপ্টারে। তোমরা কোন চ্যাপ্টারের নোটস পেতে চাও আমাকে অবশ্যই জানাবে। আমি চেষ্টা করব যে ক্লাসের পরে, আমার গলাও খারাপ অনেক, আমি চেষ্টা করব ক্লাসের পরে প্রতিদিন নতুন নতুন একটা চ্যাপ্টারের কমপক্ষে 20টা বা 30টা যত সম্ভব क्वेश्चनটা দেওয়ার জন্য। ठीक है, मैं कोशिश करूँगा जितना हो सके आप लोगों को लास्ट मिनट सजेशन जो कहते हैं वो प्रोवाइड करने के लिए। तो मिलते हैं किसी और एक नए इंटरेस्टिंग वीडियो में, तब तक के लिए देखते रहिए, सीखते रहिए। धन्यवाद।